大家好，世界的母语日，大家爱甲囡仔同齐讲咱的母语哦。对无？对，赞成。赞成无？有赞成。哦，赞成讲赞。袂歹。Hello， 大家好，我是徐凯。世界母语日，希望大家会当做伙来甲囡仔讲母语哦。大家好，我是黄山亮。世界母语节特别来，大家做伙来讲母语，做伙讲台语。世界母语日，希望咱大家同齐来讲台语。大家好，世界母语节，邀请大家开始来教囡仔讲台语。我是邓惠文，世界母语日，讲台语长时行。母语是文化的传承，是咱每一个人自我的源头。邀请你甲囡仔讲台语。